ނިކަން ވިސްނާށެވެ. މިއޭ ބުނާ ހެޔޮބަސް އަހާށޭ. މަންމަގެ ލޯތްބަކީ އަހަރެމެންނަށް އޭގެ އަގު ވަޒަން ކުރެވޭ ވަރަށް ވުރެ މާ މަތިވެރި ލޯތްބެއް. އެއީ ހަނދާން ނައްތާލަން އުނދަގޫ، އަދި ހަނދާން ނައްތާލެވުނަސް ފަހުން އެ ލޯތްބެއް ބޭނުންވެ އެދޭނެ ލޯތްބެއް. އެ އިހުސާސްތަކަކީ ހަށިގަނޑުގެ އެންމެ ހިމަ ނާރުތަކާ ކުޅެލާނެ ޖަޒުބާތެއް. މި ލޯބީގެ އަގު ވަޒަން ކުރެވޭނީ މި ލޯތްބާއި ވަކިވުމުން. މިކަން އަހަރެންގެ ހަޔާތުގަ ވަރަށް ރަނގަޅަށް އިހުސާސް ކޮށްފިން. މަންމަގެ ލޯތްބަށް ފުރަގަސްދީފަ ދުނިޔޭގެ ދަޅައަށް އަހަރެން ހެއްލިގެން ދިޔައީ. މަންމަގެ ބޭނުން ޖެހި އެ ލޯތްބަށް އެދެވުނީ އަހަރެން ނިކަމެތިވި ދުވަހު. ނަމަވެސް އޭރު ވަގުތު ފާއިތުވެއްޖެ. ދަރިފުޅާ އާދޭ އަވަހަށް ކާން، މިހާރު ވެސް 3 ޖަހަނީ. އަދި މަންމަ ވެސް ނުކަމެއްނު. ދަރިފުޅު ކޭމަ މަންމަ ކާނީ. ނަޝީދާ! ނަޝީދާ! އޯއި ހަދީޖާ! މީނީ ލައިގެން ކާނެ އެތިކޮޅެއް. ޝުކުރިއްޔާ ހަދީޖާ. ހަދީޖާ ހާދަ ރަނގަޅޭ ދޯ. ދެން ހެވޭ އަހަންނަށް ތިހާ ތައުރީފު ނުކުރިޔަސް. ތިއެއް ނޫނޭ، އެނގޭތަ މިއަދު ވެސް އެއްކަލަ ދޮންއާދަނު ކާއްޓެއް ވެއްޓުނު އަޑެއް އިވިގެން ވިއްޔާ އެ ދުއްވައިގަތީ ހީވަނީ އަވިއްސެއް ދިޔަހެން. އަދި ވެއްޓުނީ ރުކެއްގަ ލައިގެންފަ އަހަރެން ކުރިމައްޗަށް. ކިހާ ހެވޭނެތެ؟ އަނެއްކާ މިއަދު. އައްސަލާމު ޢަލައިކުމް. އަހާ ކަތީބު، އާދެ އިށީންނަން. ބޭނުންވޭ ނަޝީދާއާ ކުޑަކުޑަ ވާހަކަ ދައްކާ. އަނެއްކާ ކިހިނެއްވީ؟ އަނެއްހެން މާބޮޑު ކަމެއް ނޫން. ނެތް ރައުފް ބޭނުން. މީ މާލޭގަ އިންޖިނޭރުކަން ކިޔަވައިދޭ ކޯސްތަކެއް ހިންގާ ބޭފުޅެއް. އޭނަ އަސްލު އެރަށުން ގެޔައީ. މިހިސާބުގެ އެކި ރަށްތަކަށް ޒިޔާރަތްކުރައްވާ ދަތުރުވަރެއްގަ. އަސްލު އަޅުގަނޑުމެން ވަރަށް އަވަހަށް މާލޭގަ އިންޖިނޭރުކަން ކިޔަވައިދޭ ކޯސްތަކެއް ފަށަން ހަމަޖެހިފައިވާތީ، މިރަށުން ވެސް އެކަމަށް ޝައުގުވެރިކަން ހުރިތޯ ބަލާލަން ވެގެން އަސްލު އަޅުގަނޑުމެން ގެތަކަށް މި ޒިޔާރަތްކޮށްލަނީ. އެހެންވީމަ، ޝައުގުވެރިކަން ހުންނަވާ ބޭފުޅެއް ނަމަ، ހަމަ މި މަހު 25ގެ ކުރިން އޮފީހަށް ގޮސް ނަން ނޯޓް ކުރެއްވުން އެދެން. 27ގަ ފުރާވަގުތު ހަމަޖެހިފަ އޮތީ. މިކަމާމެދު ވިސްނާލާނެ ކަމަށް އުއްމީދު ކުރަން. އައްސަލާމު ޢަލައިކުމް. ނަޝީދާ މި ލިބުނީ ކޮންފަދަ ފުރުސަތެއް؟ އެސޮރަކީ އުފެދުމުގަސް އިންޖީނިއަރެއްނު. އެސޮރު ފޮނުވަންވީއެއްނު. އާ، އަހަރެން ވެސް ބޭނުން އެ ދަރިފުޅަށް ކިޔަވަދޭން. އާދަމްމަނިކުގެ ވެސް ވަރަށް ބޮޑު ހުވަފެނެއް އެއީ އެ ދަރިފުޅަށް ކިޔަވައިދިނުން. އަނެއްކާ އެސޮރުގެ ވެސް ވަރަށް ބޮޑު ހުވަފެނެއް. އެކަމަކު އަހަރެންގެ ހުރި ހަމައެކަނި މީހަކީ ވެސް އެ ދަރިފުޅު. އެ ދަރިފުޅާ ދުރުގަ ހުންނަން ޖެހުމުން އަހަރެން ހާދަ އެކަނިވާނެ ހަދީޖާ. ނަޝީދާ ހާސް ނުވެބަލަ. އަހަރެން ހުއްޓާ ނަޝީދާ އެކަންޏެއް ނުވާނެ. އާ، އެކަމަކު އެ ދަރިފުޅު ބީރައްޓެހި ބައެއްގެ ތެރެއަށް ފޮނުވަން އަހަރެން ހާދަ ބިރުގަނޭ. ހާދަ ފާޑުފާޑުގެ މީހުން އުޅޭނެ. އެކަމަކު ގޮސްގެނެއްނު ކިޔެވޭނީ ވެސް. ނަޝީދާގެ ހުރި ހަމައެކަނި ދަރިފުޅު ކިޔަވައިގެން މޮޅުވީމަ ހަމަ ފަހުރުވެރިވާން ވެސް ހުންނާނީ ނަޝީދާއެއްނު. އާ، ތީވެސް ތެދެއް. އެހެންމަ އަވަހަށް ނަން ނޯޓް ކުރަންވީއެއްނު. އާ، އެހެންވީމަ ތިކަމާ އުޅެންވީ ދޯ؟ ދަރިފުޅާ، ރަނގަޅަށް ބަސްއަހައިގެން އުޅޭތި. ހުރިހާ ނަމާދެއް ކުރާތި، އެއްވެސް ނަމާދެއް ދޫކޮށްނުލާތި. ދައްތަވެސް ދެން ހިތްހަމަކުރާތި އިނގޭ. މަންމަގެ ބަސްއަހައިގެން މަންމަ ބޭނުންވާ ކަހަލަ ދަރިއަކަށް ވާނެ ކަމަށް ދައްތަ އުއްމީދު ކުރަން. މަންމާ، މިހާރު ލަސްވަނީ. ދެން ދަނީ. އަހަރެންވެސް މަންމަ މަތިން ވަރަށް ހަނދާންވާނެ. މަންމަވެސް އަހަންނަށް ހިތްހެޔޮ ކުރާތި. ދެން ނުދާށޭ އެ ދަރިފުޅާއޭ ކެތްނުވޭ އެ ހަނދާންވި ތަންވަޅު. އޭ ބަލަ، އެސޮރުގެ ހަބަރެއް ނުވޭތަ؟ އާ، އެސޮރު އެހެން އުޅެލާފަ ގުޅާލާނެ. ކޮންމެ މަހަކު މުސާރަވެސް ފޮނުވާ ވިއްޔަ. އެސޮރު ރަށަށް އަންނާކަށް ނޫޅޭތަ؟ އެސޮރު އަދި އަންނާނެ އަހަރެން ކައިރިއަށް. ނަޝީދާ، ގެޔާ ދިމާލަށް ދާ ހިނގާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަހާ ކައްޕި. އާމަތި ނަޝީދާ މީހަކު ފޮނުވި ސިޓީއެއް. އާ، ތިވާނީ މަގޭ ފިރާގު ފޮނުވި ކަމަށް. ކިހިނެއް ވީ އަނެއްކާ؟ ޝީލާ. ފިރާގު މަރުވީއޭ. ނަޝީދާ. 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 An idiot is attempting to reach you on your cellular device. An idiot is attempting to reach you on your cellular device. ހަލޯ، އެ ފިރާގު. ހުރިހާ ކަމެއް ދަނީ ހަމަ ރޭވުމާ އެއްގޮތަށް. އެންމެން ހީކުރީ ކަލޭ ހަމަ އަސްލުވެސް މަރުވީ ކަމަށް. ރަނގަޅު. އެހެންމަ މިރޭ ވަގުތެއްގަ އަހަރެން ކަލޭގެ އެކައުންޓަށް ލާރި ޖަމާކޮށްދޭނަން. އޯކޭނު؟ އެކަމް މިކަން އެއްވެސް މީހަކަށް އެނގިގެން ނުވާނެ. އާ، ރަނގަޅު. ހަނދާންކޮށް ކަލޭ ބުނިވަރަށް ރުފިޔާ ޖަމާކުރާތި. އެހެންމަ އަހަރެން ބުނި ގޮތަށް ސިޓީއެއް ލިޔެފަ ހަވާލުކުރޭ އިނގޭ. ހަނދާންކޮށް ވާނުވާ އަހަންނަށް އަންގާތި. މިކަން އެއްވެސް މީހަކަށް އެނގިގެން ނުވާނެ. އާ، ކަލޭ އަހަރެން ބުނިވަރަށް ރުފިޔާ ޖަމާކޮށްފަ ބަހައްޓާތި. އޭރުން ރަށަށް ގޮސް ތިކަން ނިންމާލަދޭނަން. އަނެއްކާ ސިޓީ ލިޔަން ވެތޭ ކުރީގެ ނަމުގަ ތޭ ނޫން މިހާރުގެ ނަމުގަ ތަ؟ ކުރީގެ ނަމުގަ ލިޔާނީ. ބުނިގޭ އެޑްރެސް ކުރާތި. މިހާރުވެސް މިކަންތައް މާ ލަސްވެއްޖެ. އަހަރެން މިހާރު ބޮޑު އުނދަގުލެއް. މަހުން މަހަށް ޖެހޭ ލާރި ފޮނުވަން. އަނެއްކާ ކޮންމެ ދުވަހަކު ޖެހޭ ގުޅަން. ކިހިނެއް މިވަރު މިކަން ކުރާނީ؟ އަހަރެން މިހާރު މިހިރީ ބޮޑުވެފަ. މަންމަ ވެއްޖެނު އަމިއްލަ މަސައްކަތް ކުރެގެން ލާރި ހޯދަން މިހާރު. އާ، ތީ ތެދެއް. އެމީހުން މުސްކުޅިވީމަ އެމީހުން ބޮލަށް ޗިޕު ޖަހާލީމަ އަހަރެމެން ބޮލަށް ކިހާ ފަސޭހަ ދޯ؟ އެހެންމަ ހުރިހާ ކަމެއް އަހަރެން ބުނި ގޮތަށް ކުރާތި. މާދަމާ ފުރުމުގެ ކަންތައް ހަމަޖައްސާލާނަން. އެއްވެސް މައްސަލަ ނުވޭ. ކަލޭ ހަމައެކަނި ކުރަންވީ ކަމަކީ އަހަރެން ބުނިވަރަށް ރުފިޔާ ޖަމާކޮށްދޭ. އެކަންތައް ނިންމާލަދޭނަން. ކަލޭ ހާސް ކަނޑާލާ. އާމިރު ސާ. އާމިރު ސާ. ސާ. އާ، ކީކޭ؟ މިހިރީ ސޭލްސް ޑިޕާޓްމަންޓްގެ ހުރިހާ ލިޔެކިޔުންތަކެއް. އާ، މިތާ ބަހައްޓާ. ކޮބާ މަގޭ ފިރާގު؟ ހިތްވަރު ކުރޭ ނަޝީދާ، އަހަރެމެން އެންމެންވެސް މަރުވާނެ. ފިރާގެއް ދެނެއް ނާންނާނެ. ހަދީޖާ، އަހަރެންގެ ފިރާގު ހަމަ މަރުވީތަ؟ އަހަރެންނަށް ގަބޫލެއް ނުކުރެވޭ. އަހަރެން ހުރި ހަމައެކަނި މީހަކީ ދަރިފުޅު. ދަރިފުޅު ނެތީމަ އަހަރެން ހާދަ އެކަނިވާނެ ހަދީޖާ. އަހަރެންގެ ދަރިފުޅު ހިތާ ދެކޮޅަށް މާލެ ފޮނުވީ އެތައް ހުވަފެންތަކެއް ދެކެމުން. އެ ހުވަފެނަކާ ކުލަ ނުޖެހި އުޅެނިކޮށް އެ ދަރިފުޅު އަހަރެންނާ މުޅި އުމުރަށް އަލްވަދާޢު އެކީ. އެ ދަރިފުޅު މާލެ ދިޔައިމަވެސް އަހަރެން އެކަނިވެރި. މިހާރު އަހަރެން އެކަނިވެރިކަން އެވީ ދެގުނަ. ހަދީޖާ، އަހަރެން ދެން ކިހިނެއް ހަދާނީ؟ ނަޝީދާ ތިޔަހެން ނުވިސްނާ. އަހަރެންވެސް މިހުރީ ނަޝީދާއާ އެހީވާން. އަހަރެން ހުއްޓަ ނަޝީދާ އެކަނިވެރިވިޔަކަ ނުދޭނަން. އަދި ހުރިހާ ކަމެއްވެސް ރަނގަޅުވާނެ. ނަޝީދާ ހިތްވަރު ކުރޭ. ދެން އެހާވަރަށް އެކަމާ ނުވިސްނާ. ޑޮކްޓަރ، ނަޝީދާ ކިހިނެއް؟ ނަޝީދާގެ ހާލަތު ވަރަށް ނާޒުކު. ފާހަގަކުރެވޭ ގޮތުގައި އަދިވެސް ކަމަކާ މާބޮޑަށް ފިކުރު ކުރަނީ. އަވަސް ފަރުވާ ނުލިބިއްޖެނަމަ ފުރާނައަށް ގެއްލުންވުން އެކަށީގެންވޭ. މިކޮޅުން ވެވެން އޮތް ހުރިހާ އެހީއެއް ވާނަން. ތިކަމުގަ އަޅުގަނޑަށް ކޮށްދެވެން އޮތީ ކޮން ކަމެއްތޯ؟ ވީހާވެސް ބޮޑަކަށް އަޅާލަންވީ. ފިކުރު ބޮޑުވާ ކަންތައްތަކާއި ދުރުކުރަންވީ. ހުރިހާވެސް މައްސަލައަކީ އޭނާ އެކުރާ ފިކުރުތައް. އޭނާ އެންމެ ބޮޑަށް ފިކުރު ކުރަމުން ގެންދާ ކަމަކީ އޭނާގެ ދަރިފުޅު ދުނިޔެއާ އަލްވަދާޢު ކިޔުން. އެއީ ނަޝީދާގެ ހުރި ހަމައެކަނި ދަރިފުޅު. އެހެންވެ ކަންނޭނގެ އަދިވެސް އެ ހިތާމައިން އަރާނުގަނެވިގެން އެ އުޅެނީ. އެކަމަކު އަޅުގަނޑަށް ވެވެން އޮތް އެންމެ ފުރިހަމަ އެއްބާރުލުން ދޭނަން. ކޮށްދޭނަންތަ؟ ނަޝީދާ ބުނިކަމެއް މިހާތަނަށް އަހަރެން ނުކޮށްދީ އެބައޮތްތަ؟ އަވަހަށް ބުނޭ. އަހަރެން ދެން މާގިނަ ދުވަހު މި ދުނިޔޭގަ އޮންނާނެ ކަމެއް ނޭނގެ. ޚަދީޖާ، ގޭގަ އަހަރެންގެ ކޮޓަރީގަ ހުރި ބޮޑު އަލަމާރި ހުޅުވާލާއިރު އިންނާނެ ފޮއްޓެއް. އޭގެ ތެރޭގަ އޮންނާނެ އަހަރެން ފިރާގަށް ލިޔުނު ސިޓީއެއް. އަލަމާރީގެ ތަޅުދަނޑި އޮންނާނީ ނިދާ ގޮދަޑީގެ ދަށުގަ. އޭގެ ބޭނުން ޖެހިއްޖެ ދުވަހަކުން ޚަދީޖާ އެ ސިޓީ ނަގާ. އަހަރެންގެ ހިތުގެ ކަނަކުން އަދިވެސް ބުނޭ އެސޮރު މަރެއް ނުވޭ. މަންމަދެކެ ފޫހިވެގެން މީހުން ކައިރި ބުނެގެން ކުރުވި ކަމެކޭ. ޚަދީޖާއަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ ފަހުން ފަހުން ވެސް ގުޅާފަ ވާހަކަ ދައްކާ ގޮތްވެސް. އެހާ މަދުން ގުޅަނީވެސް. ގުޅާލާ ފަހަރުވެސް ހުންނާނީ ނުބޭއްވިގެން ލަސްވެފަ. އާ، ނަޝީދާ ބޭނުން ގޮތަކަށް އަހަރެން ކަންތައް ކޮށްދޭނަން. ދެން ކަންކަމާ ނުވިސްނާ އަރާމުކޮށްލާ. އާމިރު، ނިންމަން ދިން ޕްރޮޖެކްޓް ނިމީތަ؟ މިދުވަސްކޮޅު ބިޒީކަމާ އަދި ނުނިމިގެން މިއުޅެނީ. މިދިޔަ މަހުވެސް ކަލޭ ބުނީ ތިހެން. ތެދެއް، މިދިޔަ އަހަރު ދިން ޕްރޮޖެކްޓްވެސް އޮތްގޮތަށް އޮތީނު. މަހުން މަހުން ބަރާބަރަށް ރުފިޔާ ދެވޭ. ކީއްވެ ޕްރޮޖެކްޓް ދެން ނުނިންމޭވީ؟ ހަމަޖެހިބަ، އަދި ނުވޭނު ތިވަރު ވާކަށެއް. ހަމަ ހިނގާދާ މި ސަރުކާރުން ދިޔަމަކަށް. ތެދެއް، ހަމައެކަނި މި ޕްރޮޖެކްޓަށް ހާދަ ބައިވަރު ރުފިޔާއެކޭ ދިޔަ. މިވަރުން ދަންޏާ އަހަރެމެން ކަލޭމެންނާއެކު އިންވެސްޓް ނުކުރާނަން. މި މަސް ދެން އަހަރެމެން ނިންމާނީ ކޯޓުން. ވަޢަލައިކުމް ސަލާމް. Your accounts are freezed. އަދި ތިބޭފުޅާގެ ބޭންކް އެކައުންޓްތައް ވެސް ވަނީ ބޭނުން ނުކުރެވޭ ގޮތަށް ފްރީޒް ކުރެވިފަ. ކީކޭ؟ އަޅުގަނޑު އެކައުންޓްތައް ފްރީޒް ވީއޭ؟ އެ ކީއްވެ؟ ތިބޭފުޅާ ލޯން ދައްކަން ހަމަޖެހިފަ އޮތް މުއްދަތު ވަނީ ހަމަވެފަ. އެހެންކަމުން ތިބޭފުޅާގެ އޮފީސް ހުރި ބިލްޑިން ވީހާވެސް އަވަހަކަށް ހުސްކޮށްދިނުން އެދެން. ފޯމްގަ އޮތްގޮތުން ލޯން ދައްކަން އޮތް މުއްދަތަށް ނުދެއްކިއްޖެނަމަ އެ ބިން އަޅުގަނޑުމެންނަށް ލިބޭ ގޮތަށް އޮތީ. އެކަނިވެފަ އިންސާނާ ދުނިޔެ ހިތުގަ ވާ އުއްމީދު ފިލާ ހިތާމަޔާ ވޭނާ ލިބިފައި މާޒީގަ. ނަޝީދާ، އަނެއްކާ ކިހިނެއް ވަނީ؟ ޑޮކްޓަރ، ނަޝީދާ ކިހިނެއްތަ؟ އޭނަ ރަނގަޅުތަ؟ ކެތް ކުރޭ ނަތީޖާ. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރިން ނަމަވެސް ދައްތަ މިކޮޅަށް ގެނައި ކުރީ ވަނީ ނިޔާވެފަ. ކީކޭ؟ މަރުވީއޭ؟ އަހަރެން ދެން ކިހިނެއް ހަދާނީ؟ އަހަރެން އަތުގަ ހުރި ހުރިހާ ރުފިޔާއެއް ވެސް އެދިޔައީ. އަހަރެން އުޅޭނެ ތަނެއް ވެސް ނެތް. އަހަރެންނަށް އެހީވާނެ މީހަކުވެސް މިހާރު މިތާކު ނެތް. ރަށަށް ދާންވީ ބާ؟ އެކަމަކު އޭރު މަންމަ ގާތު ބުނާނީ ކީކޭ؟ އަނެއްކާ މަންމަވެސް އެހާ ސުވާލު ގިނަވާނެ. ހެޔޮ، އެކަމަކުވެސް ދާނީ. އޭރުން ރުފިޔާކޮޅެއް ވެސް ލިބޭނީ. ޔަގީން މަންމަ ހުންނާނެ އަހަރެން ފޮނުވި ރުފިޔާވެސް ފޮރުވާފަ ބަހައްޓާފަ. އާނ، އަހަރެން ހަމަ ރަށަށް ދާނީ. ރަށަށް ގޮސްގެން އަހަންނަށް ގޮތެއް ވާން އޮތީ. މަންމާ! މަންމާ! އަހާ، ހަދީޖައްތާ. ތީ ނަޝީދާގެ ދަރި ފިރާގުތަ؟ އެކަމް ފިރާގު މަރުވީއެއްނޫންތަ؟ ހަދީޖައްތާ، މީ ހަމަ ފިރާގޭ. ކޮބާތަ މަންމަ؟ ކީއްވެ ފިރާގު މަންމަ އެވަރުގެ ބޮޑު އޮޅުވާލުމެއް އޮޅުވާލީ؟ އެވަރުގެ ބޮޑު ވޭނެއް ދިނީ ކީއްވެ؟ ނަޝީދާ ހާދަ ހިތާމައެއް ކުރިއޭ. ފިރާގުގެ މަންމަ މަރުވެއްޖެ. މަރުވީއޭ. ފިރާގު މަންމަ ސިޓީ ލިބުނީމާވެސް އޭނަ ހިތްވަރު އެލުވައެއް ނުލައޭ. އޭނަ އަބަދުވެސް ފިރާގު އަންނާނޭ ބުނި. މަންމަ ފިރާގު ދެކެ އެހާ ލޯބިވާއިރު ފިރާގު ކީއްވެ އެހެން ހެދީ؟ ހަދީޖައްތާ، އަހަންނަށް މިހާރު ވިސްނިއްޖެ. އަހަރެން މަންމައާ ދޭތެރޭ ކަންތައް ކުރެވުނު ގޮތާމެދު ދެރަވެ ތައުބާވަން. އެކަމު ދެން ކުރާނީ ކީއް؟ ފިރާގު ހިތްވަރު ކުރޭ. ދިރިއުޅުމުގަ ކޮންމެ ކަމެއް ވެސް ވާނީ އިބްރަތަކަށޭ ބުނެއެއްނު. ކުރެވިފައިވާ ކުށަށް އިބްރަތް ހާސިލްކޮށްގެން ދެން އެފަދަ ކުށެއް ތަކުރާރު ނުކުރުމަށް އަޒުމް ކަނޑައަޅަންވީ. ހަދީޖައްތަ އަތުގަ އޮންނާނެ ފިރާގުގެ މަންމަ ފިރާގަށް ދެވުނު ސިޓީއެއް. އަންނާނެ ހިފައިގެން. ލޯބިވާ ދަރިފުޅާ. ދަރިފުޅަށް އެނގޭތަ؟ މަންމަ ދަރިފުޅަށް ބަލިވެ އިނދެ ފެށިގެން މަންމަ ދިޔަ ދަރިފުޅުގެ ދިރިއުޅުމާ ދިރިއުޅުމަށް ބޭނުންވާނެ ހުރިހާ ކަމެއް ދަރިފުޅުގެ ބައްޕައާއެކީ ރާވަމުން. މަންމަގެ ލޯބިވާ ދަރިފުޅު މަންމަގެ ބަނޑުގަ ގަރުބަގަތީއްސުރެ މި މަންމަ ދިޔަ ދަރިފުޅަށްޓަކާ ވަރަށް ގިނަ ވޭން ތަހައްމަލް ކުރަމުން. މީރުހާ ކާއެއްޗެއް ނުބައިވެ ހޮޑުލެވޭކަން ދަރިފުޅަށް އެނގޭތަ؟ ލޯބިވާ ދަރިފުޅާ، ދުވަހަކުވެސް މަންމައަށް އުނދަގޫވެގެން އުޅެސް ދަރިފުޅާ ދިމާލަށް އަޑުލާ ހެދިންތަ؟ އިބަ ﷲ ހެކިވަން ދަރިފުޅަށްޓަކާ މަންމަ އުފުލި ވޭން. މަންމަގެ ދެލޮލުގެ ފިނިކަން ކަމުގައި މަންމަގެ ލޯބި ދަރިފުޅާ، މި މަންމަ ދަރިފުޅަށްޓަކާ ނޫފުލަނީ ކޮން ވޭނެއް؟ ދަރިފުޅަށް އެނގޭތަ؟ މި މަންމަ 9 މަހާ 9 ދުވަސް ވީ ދުވަހު ދަރިފުޅު ދެކުމުގެ އުއްމީދުގަ ވެވުނުހާ ތައްޔާރީއެއްވެ އެނދުމަތިވީ ހާދަ ފޮނި އުއްމީދެއްގައޭ. ބައްޕަގެ ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް މަންމަގެ ހިތާ ދެކޮޅަށް އެހާ ދުރަށް މަންމަ ދަރިފުޅު ކިޔަވަން ފޮނުވީވެސް ހާދަ ފޮނި އުއްމީދެއްގައޭ. ކައިރި އަވަށްޓެރިން ދަރިފުޅު މާލެ ފޮނުވުމުން ދެން ނާންނާނޭ ބުނުމުން އެ ވާހަކަތަކަށް މަންމަ ބީރު ކަންފަތެއް ދިނީ ދަރިފުޅަށް އިތުބާރު ކުރާތީކަން ނޭނގެނީތަ؟ ދަރިފުޅަށް އެނގޭތަ؟ ދަރިފުޅު އުފަންވީ ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް މަންމަ ހާދަ ވޭނެއް އުފުލީމޭ. ހާދަ ރުއިމެއް ރުއީމޭ. ދަރިފުޅުގެ އުފަލަށްޓަކާ ހާދަ ޤުރުބާނީއެއް ވީމޭ. އެތައް ވޭންތަކެއް ތަހައްމަލް ކުރުމާއެކުވެސް ދަރިފުޅު މި ދުނިޔެއަށް އުފަން ކުރުވީ ހާދަ ފޮނި އުއްމީދެއްގައޭ. މި ވޭންތަކުގެ ބަދަލު ދުވަހަކުވެސް ދަރިފުޅަށް އަދާ ނުކޮށްދެވޭނެ ހިނދުގަވެސް މިއަދު މި މަންމައަށް ތި ދިނީ ކޮންކަހަލަ އިނާމެއް؟ އެ ވޭންތަކުގެ ބަދަލުގަ ދަރިފުޅަށް ދޭން އެނގުނީ ތިޔާ ދިޔާ ތައްތަ؟ ލޯބިވާ ދަރިފުޅާ، މަންމަ 2 އަހަރު ވަންދެން ދަރިފުޅުގެ ބަނޑުހައި ހޫނުކަން ފިލުވާދީ، މިއަދު ދަރިފުޅު ގައިގަ ޖަހާފައި ތިވާ މަސްތަކަކީ މި މަންމަގެ ލޮއި ބޮއިލަން ޖެހޭ މަސްތައްކަން އެނގޭނަމަ، ދަރިފުޅު މަންމައަކަށް މިވަރުގެ ބޮޑު ހިތާމައެއް ނުދިނީސް. މަންމަގެ ދުންޔާ، މި މަންމަ އެހާ ހިތުގަ ތި ޖައްސަނީ މަންމަ ތި ދަރިފުޅަށްޓަކާ މި ހުރިހާ ވޭނެއް އުފުލީމަތަ؟ ތި ދަރިފުޅަށްޓަކާ ބުނިހާ ކަމެއް ކޮށްދިނީމަތަ؟ ހިތް ނޭދޭ ހާލުގަވެސް، ހިތް ނޭދޭ ހާލުގަވެސް މަންމަ ދަރިފުޅު ކިޔަވަން ފޮނުވީ ހަމަ ދަރިފުޅުގެ އުފަލަށްޓަކާ. މަންމަ ދަރިފުޅަށްޓަކާ ކުރަމުންދިޔަ އުއްމީދުތައް ވެއްޔާ މޮޑެލީ މި މަންމަގެ ހިތް ކުދިކުދި ވެދާނެކަން ނޭނގޭތީތަ؟ ދަރިފުޅަށް އިނގޭތަ؟ ދަރިފުޅު މާލެ ދިޔަ ދުވަހުން ފެށިގެން މަންމައަކަށް މިހާތަނަށް ފުރިހަމަ ހިތްހަމަޖެހުމެއް ނުލިބޭ. މާލެ ގޮސް ފަހުން ފަހުން އައިސް މަންމަ ދެކެ ފޫހިވެ ނުގުޅާން ފެށުމުން މަންމަ ކުރާނެ އިހުސާސް ދަރިފުޅަކަށް ނުވިސްނުނުތަ؟ ޖަވާބު ދީބަލަ ދަރިފުޅާ. މި މަންމަގެ ލޮލުން އޮހޭ ހިތި ކަރުނަތަކުގެ އެއްވެސް އަގެއް ނެތީތަ؟ ދަރިފުޅަށްޓަކާ މި މަންމަ އޮހޮރި ކަރުނަތައް އެންމެ މޮޅަށް ދެނެވޮޑިގެން ވާނީ މާތް ﷲ. ތި ހަނދާންތަކާ މަންމަގެ ހަޔާތުގެ ފަހު ދުވަސްތައް މިދަނީ ގުނަމުން. ދަރިފުޅު އެންމެ ފަހަރަކު ނަމަވެސް މަންމާއޭ ކިޔާފަ ގޮވާލަބަލަ. އޭރުން ވެސް މި މަންމަ މަރުވުމަށް ލުޔެއް ލިބޭނެ. ހިތަށް ފިނިކަން ލިބޭނެ. ތީ މަންމަގެ ހުރިހާ އުފަލެއްކަން ދަރިފުޅު ހަނދާން ނައްތާލީތަ؟ މި މަންމަގެ ހުރިހާ އުފަލެއް ވީ ދަރިފުޅާ އެކީގަކަން ނޭނގެނީތަ؟ ދަރިފުޅަށް ލިބޭ ކޮންމެ ހިތާމައެއްގަ ބައިވެރިވެ ހިތްވަރު ދިނީ މި މަންމަކަން ހަނދާން ނައްތާލީތަ؟ ކީއްވެ މަންމަ ތިހެން ހެދީ؟ ކީއްވެ މަންމަ އެހާލުގަ އުޅެން ދޫކޮށްލީ؟ ކީއްވެތަ މަންމަ އަށް އަނިޔާ ދިނީ؟ ބުނެބަލަ ދަރިފުޅާ، ނިކަން ބުނެބަލަ. މަންމަގެ މި ވޭނީ ސުވާލުތަކުގެ ޖަވާބު ދީބަލަ ދަރިފުޅާ. ލޯބިވާ ދަރިފުޅާ، މަންމަގެ ދޫންޏާ. ދަރިފުޅަށް މަންމަގެ މި ސުވާލުތައް އަޑުއިވޭއިރު މަންމަ ދުނިޔޭގަ ނޯވެދާނެ. މިވަގުތު ހަޔާތާ އަލްވަދާޢު ކިޔާފާނެ. އެކަމަކު ދަރިފުޅު ދެރަ ނުވޭ. މަންމަގެ ހިތުގަ ދަރިފުޅާ މެދު އެއްވެސް ޝަކުވާއެއް ނެތް. ލޯބިވާ ދަރިފުޅާ، ދަރިފުޅު ހަޔާތުގެ ބާކީ ދުވަސްތައް އުފަލުގަ ހޭދަކުރޭ. މީ ވަގުތީ ދުނިޔެއެއްކަން ހަނދާންކޮށް، އުޚުރަވީ ހަޔާތް ބާއްޖަވެރިކުރުމަށް މަސައްކަތްކުރޭ. ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ހޯދުމަށް ޢަޒުމް ކަނޑައަޅާ، ކުރެވުނު ކުށްފާފަތަކަށް ތައުބާވޭ. މީ އަހަރެންގެ ހަޔާތް ބާއްޖަވެރިކޮށް، އަހަރެން ދިރިއުޅުމަށް އަގުހުރި ފިލާވަޅުތަކެއް ލިބިގެން ދިޔަ ހާދިސާއެއް. އަހަރެން އުއްމީދު ކަނޑައެއް ނުލަން. ދުވަހަކު އެ މަންމަގެ މާފު ނުލިބުނަސް، އަހަރެން މީ އެ މަންމަ ދެކެ ލޯބިވާ، އެ މަންމައަށް ހެޔޮ ދުޢާ ކުރާ ދަރިއެއް ކަމުގަ ވާނަން. މަންމާ ތީ އަސްލީ ހިތްމަގޭ ދަންމަރު ތިޔޭ، އަލިކޮށްދިން މަގޭ. މަންމާ ތީ އަސްލީ ހިތްމަގޭ ދަންމަރު ތިޔޭ، އަލިކޮށްދިން މަގޭ. އެހާ ވޭނުގަ އެ ގަދަ ރިހުމުގަ ތަޙައްމަލް ކުރީ މަގޭ މަންމައޭ. އެ ހަށިގަނޑު ތެރޭ މާބަނޑު ތެރޭ މައުފުލާ ހެދީ މަގޭ މަންމައޭ. ވަރަށް އުނދަގުލާއެކު ތުރާ ލިބުނުހާއެކު ހުރީ ހިތްވަރާއެކު މަގޭ ހައްގުގަ. ވިހާއިރު އަޅާ އެ ގަދަ ވޭނުގަ ޖިހާދެއް ކުރީ މަގޭ މަންމައޭ. އަބަދު މިކަމުގަ މި ދިގު ރާސްތާ ގިރާކޮށް ހިނގީ މަގޭ މަންމައޭ. އެއީ މަދަރުސާއޭ، ކުރީ ހެޔޮ ދުޢާއޭ، ދިނީ ހެޔޮ ލަފާއޭ މަގޭ ހައްގުގަ.